강아지 기침 시 거랑거랑 소리가 나는데 원인과 해결 방법은 무엇인가요? 박사님, 저희 강아지는 15살 말티즈인데요. 얼마 전까지만 해도 나이에 비해 정말 건강했었는데 요즘 기침 때문에 걱정이 많습니다. 강아지가 일단 잠을 자기 시작하면 호흡도 고르게 하고 좋아 보이는데 잠에서 깨면 캑캑거리면서 기침을 합니다. 또 기침하다 가끔씩 맑은 침 같은 걸 조금 토하기도 하고요. 심하게 기침한 후에는 약간 거렁거렁 하는데 살짝 목에 가래 같은 게 꼈을 때 나는 그런 소리가 들리기도 합니다. 박사님께서 쓰신 블로그나 동영상을 보니 심장병이 기침의 원인이라는 생각이 들어 박사님께 상담받고 주문할까 하다가 급한 마음에 우리 펫에서 심장영양제 닥터엠 하트 플래티늄을 주문해 먹이고 있습니다. 현재 강아지 기력은 나이에 비해 아주 좋은 편이고 대소변도 잘 보고 식욕도 좋습니다. 닥터엠 하트 플래티늄을 먹인 지는 5일 정도밖에 안 되었고요. 기침이 좀 줄어들긴 했지만 완전히 없어진 것은 아닙니다. 어떻게든지 기침만 좀 잡아주면 좋을 것 같은데 심장영양제만 먹이면 되는지 아니면 다른 방법이 있는지 꼭 좀 조언 부탁드립니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 강아지가 잠에서 깨어나 기침을 한다면 심장병이 원인일 가능성이 높은데요. 잠에서 깨어나면 심장박동이 증가하면서 호흡 기도를 압박하거나 자극해 강아지 기침을 유발하기 때문입니다. 그리고 심장병으로 인해 폐에 물이 차는 폐수종이 발생한 것이 기침의 원인일 수도 있는데요. 강아지가 잠자는 동안 호흡기도 내에 분비물이 증가해 불편을 초래하면 이를 제거하여 편해지기 위해 강아지가 일어나 기침을 하는 것입니다. 맑은 콧물이 나오고 거렁거렁 목에 무엇인가가 걸리는 것 같은 습한 기침을 한다면 폐수종이 발생했을 가능성이 높은데요. 폐수종은 기관이나 기관진의 분비물을 증가시키기 때문에 목에 가래가 걸린 것처럼 거렁거렁 소리를 내고 또 코에서는 맑은 콧물이 비치는 것입니다. 폐수종으로 인해 기관진의 분비물이 증가한 것이 원인인 강아지 기침이나 호흡곤란을 완화하기 위해서는 심장 기능을 정상화로 만들어 폐에 물이 차는 폐수종을 완화해야 합니다. 그리고 강아지 기침의 직접적인 이유인 호흡기도 내 분비물을 배출시키고 호흡기도를 넓게 해줘야 합니다. 강아지 심장영양제 닥터엠 하트 플래티늄은 심장 기능을 정상화하고 민들레잎에 의한 안전한 천연 이뇨작용으로 폐에 찬 물을 빼내는 데도 도움이 되는 제품인데요. 이 제품을 먹었더니 강아지 기침이 완화되긴 했지만 완전히 멈추지는 않았다고 하셨는데 그 이유는 강아지 심장병이 치료되지 않는 질병이기 때문입니다. 즉, 심장병으로 인한 강아지 기침은 완전하게 멈출 수는 없는 것입니다. 심장병으로 폐수종이 발생한 강아지는 대부분 심장비대도 함께 나타나는데요. 강아지는 현재 커진 심장이 호흡기도를 압박하면 좁아지게 하는 것과 폐수종으로 인한 호흡기도 내 분비물 증가가 동시에 문제되고 있을 가능성이 높아 보입니다. 그리고 이런 경우 습한 기침은 폐에 찬 물을 빼주면 빨리 멎지만 비대해진 심장이 호흡기도를 압박해 좁아지게 해서 하는 마른 기침은 바로 멎지 않는데요. 커진 심장이 작아지는 것은 아니기 때문이며 심장이 자꾸 커지는 것을 억제하거나 늦춰주면 호흡기도가 스스로 적응해 기침이 완화되는 것이기 때문에 시간이 걸리는 것입니다. 강아지 기침이 심하면 호흡기 영양제 닥터엠 RT 골드를 심장 영양제 닥터엠 하트 플래티늄과 함께 먹여보시면 좋겠습니다. 닥터엠 RT 골드는 호흡기도를 넓히면서 자극을 줄이고 또 기도 내 분비물 배출을 촉진하는 데 도움이 되는 기능성 성분들로 구성된 제품으로 심장병으로 인한 기침이나 호흡곤란을 빠르게 완화하는 데 도움이 되기 때문입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.